โยบ บทตี้ 5 เอิ้นฮ้องบัดเดี๋ยวนี้เลย มีใผผู้ใดจะตอบต้าน ต้านจะหันไปหาวิสุทธิชนคนใด แม่นละความโกรธฆ่าคนบ่ดี และความริษยาฆ่าคนบ่หลวง เฮาเกยหันคนบ่ดีหยั่งฮาก แต่ตันใดนั้นเขาก็แจ้งตี้อยู่อาศัยของเขา ลูกของเขาห่างไก๋จากความปลอดภัย เขาถูกบีบกั้นตี้ประตู๋เมือง และบ่มีใผจ้วยเขาหื้อป๊นได้ ผลก๋านเกี่ยวของเขา คนใค่อยากก็กิ๋นเหีย แม้ส่วนตี้เอาหนามล่ามไว้ เขาก็เอาออกไป และคนกระหายก็หอบแฮ่กๆ ติดต๋ามความมีอันจะกิ๋นของเขา เพราะความตุ๊กใจ๋บ่ได้มาจากผู้คี หรือความตุ๊กยากงอกออกมาจากดิน แต่คนเฮาเกิดมาเปื้อความตุ๊กยาก เหมือนกับประกายไฟตี้ปิวขึ้นตางบน เฮาจะเซาะหาพระเจ้า และเฮาจะมอบเรื่องราวของเฮากับพระเจ้า ผู้ตี้เยียะก๋านใหญ่ตี้ใผจะฮู้ได้ และก๋านมหัศจรรย์อย่างนับบ่ถ้วน พระองค์หื้อฝนบนแผ่นดินโลก และหื้อน้ำมาบนไฮ่นา พระองค์หื้อตั้งคนต่ำไว้บนตี้สูง และหมู่คนตี้ไว้ตุ๊กข์ก็ยกขึ้นหื้อปลอดภัย พระองค์ขัดขวางอุบายของคนเจ้าเล่ห์ เปื้อมือของเขาจะได้บ่เยียะสำเร็จ พระองค์จับคนตี้มีปัญญาด้วยอุบายของเขาเอง และกำปรึกษาของคนตี้หลวงก็สิ้นลงโดยโวย เขาปาความมืดในเวลามาตอง และสว่างไปในต๋อนเตี้ยงเหมือนกับเมื่อคืน แต่พระองค์ทรงจ้วยคนตุ๊กยากจากดาบ จากปากของเขา และจากมือของคนตี้มีแฮง คนจ๋นจึงมีความหวัง และความชั่วจ๊าก็ปิดปากของตั๋วเก่า ดูเต๊อะ คนใดตี้พระเจ้าติเตียนก็เป๋นสุข เพราะจาอั้น อย่าดูหมิ่นก๋านตี๋สอนของพระองค์ผู้ทรงมหิทธิฤทธิ์ เพราะพระองค์ทรงหื้อบาดเจ็บ แต่พระองค์ก็ปันแป๋หื้อ พระองค์ป่วยตี๋ แต่มือของพระองค์ทรงฮักษา พระองค์จะทรงจ้วยเฮาหื้อป๊นจากความตุ๊กยากหกอย่างเจ็ดอย่าง จะบ่มีสิ่งบ่ดีมาแตะต้องเฮา ในต๋อนกันดารอาหาร พระองค์จะไถ่ต้านออกมาจากความต๋าย และในก๋านสงคราม จากอานุภาพของดาบ จะซ่อนต้านเอาไว้จากก๋านใส่ฮ้ายของลิ้น และจะบ่กั๋วก๋านทำลายเมื่อมันมาเถิง ต้านจะเยาะเย้ยก๋านทำลาย และก๋านกันดารอาหาร และจะบ่กั๋วสัตว์ป่า ต้านจะพันธมิตรกับหินแห่งก๋านโต้ง และสัตว์ป่าจะอยู่อย่างสันติกับต้าน ต้านจะฮู้ว่าเต็นท์ของต้านปลอดภัย และต้านจะไปพักในตี้อยู่ของต้าน และจะบ่เยียะความผิดบาป ต้านจะฮู้ตวยว่าเจื๊อสายของต้านจะมีนักขนาด และลูกหลานของต้านจะเป๋นอย่างหญ้าแห่งแผ่นดินโลก ต้านจะมาตี้หลุมฝังศพของต้านเมื่อเป๋นคนเฒ่า อย่างฟ่อนข้าวตี้มาสู่ลานต๋ามฤดูกาล ดูเต๊อะ นี่เป๋นข้อตี้เฮากึ๊ดออกมาเป๋นความจริง หื้อฟังและฮู้ไว้ เปื้อประโยชน์ของตั๋วเก่าเต๊อะ